내일은 곳곳에 비와 함께 태풍급 강풍이 부는 곳들이 있어 주의하셔야겠습니다. 우선 비는 내일 오후 서쪽 지역부터 시작돼서 점차 전 지역으로 확대가 되겠고요. 모레 오전에 대부분 그치겠습니다. 예상 강수량은 30에서 70mm고요. 많은 수증기가 유입되는 남해안과 지리산 부근은 80mm 이상으로 내일 밤부터 모레 새벽 사이에 천둥, 번개를 동반한 시간당 20-30mm 이상의 강한 비가 내릴 수 있겠습니다. 내일 오후 해안 지역은 바람도 강해지겠습니다. 대부분 해안 지역에 강풍 예비특보가 발표가 됐는데요. 특히 남해안 지역은 순간 풍속 초속 25m 이상의 태풍급 강풍이 예상되고요. 전해상에도 풍랑 예비특보가 발표가 됐습니다. 해상도 바람이 강하게 불고 물결이 최고 4m로 높게 일겠습니다. 내일 기온은 크게 올라 포근하겠습니다. 아침 기온 오늘보다 3에서 9도가량 높겠는데요. 광주가 8도가 예상됩니다. 낮 기온도 오늘과 비슷하거나 최대 5도가량 높겠습니다. 여수의 낮 기온 16도, 고흥 17도까지 오르겠습니다. 목포와 영암의 낮 최고 기온 19도, 신안 21도까지 오르겠습니다. 주말에 기온이 조금 내려가긴 하겠지만 당분간 큰 추위는 없겠습니다. 날씨였습니다. 3월 24일 7시 뉴스를 모두 마칩니다. 시청해주신 여러분 고맙습니다.